ఇంట్లో ఉన్న వాటిని ఉపయోగించి కోల్డ్, కఫ్, థ్రోట్ ఇన్ఫెక్షన్ని ఎలా తగ్గించుకోవాలో ఈ వీడియోలో చూద్దాం. ముందుగా దగ్గు, గ్లాసు వేడి పాలు తీసుకొని చిటికెడు పసుపు వేసి మిక్స్ చేసుకోవాలి. ఈ పాలు గోరువెచ్చగా అయిన తర్వాత పరగడుపున తాగాలి. అంటే టిఫిన్ లాంటి ఏమీ తినకముందు ఖాళీ కడుపుతో ఉన్నప్పుడు మార్నింగ్ డైలీ ఒక గ్లాసు 1 వీక్ తాగాలి. ఇలా తాగితే ఎటువంటి దగ్గు అయినా సరే ఇట్టే నయమైపోతుంది. పొడి దగ్గు కానీ, వైరస్ బ్యాక్టీరియాల వల్ల వచ్చే దగ్గైనా, టీబీ వల్ల వచ్చే దగ్గైనా సరే ఇట్టే తగ్గిపోతుంది. తర్వాత కోల్డ్ కోసం 1 చెంచా ధనియాలు, 1 చెంచా మిరియాలు, కొంచెం అల్లం దంచి వేసి, గుప్పెడు తులసి ఆకులు వేసి 1.5 గ్లాసు నీళ్లు పోసి బాగా మరిగించాలి. అవి 1 గ్లాసు నీళ్ళు అయ్యేంత వరకు బాగా మరిగించాలి. వాటిలో తాటి బెల్లం కానీ, తేనె కానీ, లేదా నార్మల్ బెల్లం అయినా సరే 1 చెంచా వేసి మిక్స్ చేసుకొని ఈ కషాయాన్ని డైలీ తాగాలి. ఇది 4 డేస్ తాగితే సరిపోతుంది. కోల్డ్ ఇట్టే నయమైపోతుంది. తర్వాత థ్రోట్ ఇన్ఫెక్షన్కి కరివేపాకు అద్భుతంగా పనిచేస్తుంది. దీనిని పరకడుపున పిడికెడు ఆకులు తీసుకొని నోట్లో వేసుకొని బాగా నమిలి ఆ జ్యూస్ని లోపలికి మింగేయాలి. ఇది గొంతులోని పుండునే కాకుండా లోపల ఎటువంటి పుండు ఉన్నా సరే నయం చేస్తుంది. ఇది క్యాన్సర్ నిరోధకం కూడా. తర్వాత వేలక్కాయలను రోజు 1 తీసుకొని ఏ టైంలో అయినా సరే తీసుకొని నమిలి మింగేశారంటే థ్రోట్ ఇన్ఫెక్షన్, కోల్డ్, కఫ్ కూడా తగ్గటానికి ఇది అద్భుతంగా పనిచేస్తుంది. ఈ కరివేపాకును డైరెక్ట్గా నమిలి మింగడం కష్టంగా ఉంటే మిక్సీలో వేసుకొని జ్యూస్ చేసుకొని అందులో మంచి జ్యూస్ని తీసి ఫిల్టర్ చేసి 1 స్పూను అర్లీ మార్నింగ్ అంటే పరగడుపున ఖాళీ కడుపుతో ఉన్నప్పుడు తీసుకోవాలి. ఇలా చేస్తే థ్రోట్ ఇన్ఫెక్షన్ తగ్గిపోతుంది. ఇవన్నీ ఇంట్లో ఉండేవే. ఇంట్లో ఉన్న వాటితోనే మనము కోల్డ్, కఫ్, థ్రోట్ ఇన్ఫెక్షన్ని ఈజీగా తగ్గించుకోవచ్చు. ఈ వీడియో మీకు నచ్చి ఉంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.